Good morning, students. Welcome to the online classes in the KJC. How are you? Okay, I'm very good. Now, we are going to discuss about the verb patterns. Verb patterns. So, yesterday, what we have discussed in yesterday, in the previous class, what we have discussed? We have discussed the filling in forms. Yes? Our filling in forms are completed. Okay. Right registration, cancellation and the requisition of form, then how to fill them. And also post office. In the post office, then how to get the bank account. Right? From SBI. Right? So ilanti ee forms anni kuda manam fill cheyadam jarigindi. So etla fill cheyali? Manamu aa blank lo dani etla fill cheyalo anta bus pass form kuda manam fill cheyadam jarigindi anamata. Okay, bus pass form kuda fill cheyadam jarigindi anamata. Okay, and the railway reservation and the cancellation requisition form kuda manamu fill chesam. So idantha filling in forms anamata. So filling in forms anedi oka 4 marks vastundi manaki exam lo. Ikkada manaku ippudu teeskunte so verb pattern. Mari verb patterns untayi. Verb pattern, pattern means what is the pattern. Actually idante emaitante verb pattern, verb is a key role. Okay, verb is played a prominent role in that particular sentence. Arthamaina ee ma vedaga sentence undo aa sentence lo verb anedhi oka particular role ni play chestund anamata. Okay, manaku verb anedhi oka particular role ni, verb is played a prominent role, right? Mari ikkada verb patterns em untayi. Pattern ante enti? Ante meeku pattern, pattern means maadiri. Ante ippudu suppose they wrote the story undi ippudu ikkada wrote anedi undi. They wrote the story ante vaallu aa story rasaru antunnanu nenu. Ikkada idi chusukondi, ikkada subject idi linking verb. Okay, idi object. Okay, idi subject avutundi. Subject kada I, we, you, he, she, it, they, ivanni I, we, you, she, he, it, they, ivanni manandi subject. Okay, mari ikkada subject vachindi. They wrote the story. Vallu aa story ni rasaru antunnaru. Vallu aa story ni raayadam jarigindi. Vallu aa story ni rasaru antunnaru nenu ikkada. Okay, they wrote the story. In the verb pattern, ఏం చేయాలంటే ఇక్కడ ఒకటి రాయాలన్నారు. ఇక్కడ దీని అంటే ఈ దీన్ని ఒక మాదిరిగా ఈ ప్యాటర్న్ ని అనుసరించి, they wrote the story ఈ ప్యాటర్న్ అనుసరించి ఇంకా 3 కైండ్స్ ఆఫ్ సెంటెన్స్ మనం తయారు చేయాలి. ఇంకా 3 రకాల సెంటెన్స్ మనము తయారు చేయాలన్నమాట. సో ఈ విధంగా వర్బ్ ప్యాటర్న్ అనేది ఉంటుంది. అర్థమైందా? ఈ ఒక సెంటెన్స్ ఇస్తాం మన దాంట్లో ఎగ్జాంపుల్ లో, ఒకసారి ఎగ్జామ్ పేపర్ లో మనకు ఈ సెంటెన్స్ ఇవ్వడం జరుగుతుంది. This sentence has been given in the examination paper. Okay, according to this example, according to this particular pattern, verb pattern, we have to make a 4 meaningful sentences. We have to make a 4 meaningful sentences, 4 or 3. Okay, deentho paatinga 3 maanu oka meaningful sentences ni tayar cheyalsindi anamata. That is the verb pattern. That is the verb pattern. Ante oka sentence manaki istadu, oka sentence daantlo istadu example lo పేపర్ లో ఇస్తాడు. ఈ సెంటెన్స్ ని బేస్ చేసుకుని, యాట్ బేస్ ఆన్ దిస్ పర్టికులర్ సెంటెన్స్ రైట్ అనదర్ వర్డ్. ఓకే, అంటే దీని బేస్ చేసుకుని ఇంకా 3 రకాల సెంటెన్స్ మనం తయారు చేయాలి. యాట్ రైట్ 3 కైండ్స్ ఆఫ్ సెంటెన్సెస్ లైక్ దిస్, లైక్ దిస్, దిస్ పర్టికులర్ ప్యాటర్న్. ఇదే ప్యాటర్న్ లో సేమ్ ఇదే మాదిరిగా ఆ లింకింగ్ వర్బ్ ను బేస్ చేసుకుని, ఈ లింకింగ్ వర్బ్ ను బేస్ చేసుకుని మనము ఇంకా 3 రకాల సెంటెన్స్ ని తయారు చేసుకుంటున్నాం అన్నమాట. సో దాన్ని వర్బ్ ఫామ్ అంటారు. ఇంకా ముందు మనం తెలుసుకున్నాం వీటి గురించి. ఫస్ట్ మనము దీంట్లో 4 టైప్స్ ఆఫ్ సెంటెన్సెస్ ఉంటాయి, అది తెలుసుకుందాం ఫస్ట్. దాని తర్వాత మనం వర్బ్ ప్యాటర్న్ గురించి తెలుసుకుందాం. ఓకే, ఫస్ట్ ఇంకా మనకి వర్బ్ ప్యాటర్న్ అంటే వర్బ్ అనేది కీవర్డ్ ఉంది. వర్బ్ అనేది కీ రోల్ ప్లే చేస్తుంది అన్నమాట. దీంట్లో వర్బ్ ఫామ్ అనేది కీ రోల్ ప్లే చేస్తుంది. ఇప్పుడు సపోజ్ నేను రాస్తాను రైట్. ఓకే, wrote, written.
ఓకే రిటర్న్ ఎంత అయితే ఇది v1 v2 v3 ఓకే ఇది ఒక వర్బ్ ఫామ్ అన్నమాట వర్బ్ ఫామ్ మరి ఈ వర్బ్ ఫామ్స్ అనేవి ఈ వర్బ్ ఫామ్స్ అనేవి మెయిన్ గా ఈ వర్బ్ ప్యాటర్న్ లో కీ రోల్ ప్లే చేస్తాయి అర్థమైంది కదా ఐ అండర్స్టాండ్ ఈ వర్బ్ ఈ వర్బ్స్ అనేవి ఆ వర్బ్స్ ఆర్ ప్లేయింగ్ ఎ ప్రామినెంట్ రోల్ ఇన్ దిస్ పర్టిక్యులర్ వర్బ్ ప్యాటర్న్ ఓకే మనకు ఈ వర్బ్ ప్యాటర్న్ లో వర్బ్స్ అనేవి కీ రోల్ ప్లే చేస్తాయి అని చెప్పి తెలుసుకుందాం మరి ఇంకా కొన్ని ఎగ్జాంపుల్స్ ముందు మనం చూద్దాము ఇప్పుడైతే మనం చూడాల్సింది యాక్చువల్గా దేర్ ఆర్ ఫోర్ టైప్స్ ఆఫ్ సెంటెన్సెస్ యాక్చువల్లీ వర్బ్ ప్యాటర్న్ మనకు ఫోర్ టైప్స్ ఆఫ్ సెంటెన్సెస్ ఉంటాయి ఓకే ఫస్ట్ చూసి దాని తర్వాత ప్యాటర్న్ మనం ఏ విధంగా రాయాలి ఏ విధంగా తీసుకోవాలి చూద్దాం ఫస్ట్ వర్బ్ ప్యాటర్న్ ఎన్ని రకంగా ఉంటుంది దేర్ ఆర్ ఫోర్ టైప్స్ There are four types. Okay, first one is the first term. There are four types of sentences. Okay, in this case, four types of sentences. Now, what are they? Okay, statement-wise. Okay, statement-wise, what are they? And the second one is the question-wise. Question-wise. Third one is the commands. Commands-wise. Okay. Right. Fourth one is exclamation. Exclamation-wise. So, it's the first statement, questions, commands, and exclamation. ఈ ఫోర్ టైప్స్ ఆఫ్ సెంటెన్సెస్ మనకి వర్బ్ ప్యాటర్న్ లో ఉంటాయన్నమాట అర్థమైందా ఇన్ని రకాలుగా స్టేట్మెంట్ 1 క్వశ్చన్స్ కమాండ్స్ అండ్ ఎక్స్క్లమేషన్ ఈ ఫోర్ టైప్స్ ఆఫ్ సెంటెన్సెస్ మనకి దీంట్లో కనిపిస్తాయి అన్నమాట సో ఈ పర్టికులర్ మనం పర్ఫెక్ట్ గా నేర్చుకుంటే ఈజీగా మనం వర్బ్ ప్యాటర్న్స్ రాయొచ్చు అర్థమైందా మనము ఈ స్టేట్మెంట్ కానీ క్వశ్చన్స్ ఇచ్చినప్పుడు కానీ క్వశ్చన్ లైక్ సెంటెన్సెస్ అండ్ కమాండ్స్ లైక్ సెంటెన్సెస్ అండ్ ఎక్స్క్లమేషన్ టైప్ ఆఫ్ సెంటెన్సెస్ ఉంటాయి ఓకే ఈ ఫోర్ టైప్స్ ఆఫ్ సెంటెన్సెస్ కనుక మనం పర్ఫెక్ట్ రాసినట్లయితే మనం ఈజీగా వర్బ్ ప్యాటర్న్స్ ని రాయొచ్చు ఓకే వెన్ వి ఆర్ రైటింగ్ ప్రాపర్లీ ఇన్ దిస్ పర్టికులర్ స్టేట్మెంట్ క్వశ్చన్ అండ్ కమాండ్ అండ్ ఎక్స్క్లమేషన్ అండ్ ఆఫ్టర్ దట్ వి హావ్ టు గివ్ ద బెటర్ క్లారిటీ we will give the better clarity for on that particular verb patterns okay so chuda mare dinna manaki statement wise ekka untundi and questions wise ekka sentences untayi and the command wise sentences evidhanga untayi and exclamation wise sentences evidhanga untayi chuda first one isu namante statement wise okay manaku statement wise evidhanga untayi chuda mare there are four types of sentences మరి ఇక్కడ మనం ఫస్ట్ స్టేట్మెంట్ వైజ్ తీసుకుందాం ఓకే మరి స్టేట్మెంట్ వైజ్ ఏం తీసుకుందాం స్టేట్మెంట్ అంటే ఏంటి స్టేట్మెంట్ అంటే ఏంటిది స్టేట్మెంట్ అంటే ఏంటి ఒక ప్రకటన ఓకే ఒక నివేదిక స్టేట్మెంట్ ఒక ప్రకటన లాగా ఉంటుంది అనమాట ఓకే వన్ కైండ్ ఆఫ్ ఇన్ఫర్మేషన్ యుల్ గివ్ టు అనదర్ పర్సన్ యుల్ గివ్ టు అనదర్ కంపెనీ సో ఇట్లా ఏదైనా తీసుకోవచ్చు స్టేట్మెంట్ లాగా ఉంటుంది అనమాట ఒక ప్రకటన లాగా అంటే ఇప్పుడు సపోజ్ ఒక పేపర్ లో ఒక స్టేట్మెంట్ వచ్చింది అంటాం మనం స్టేట్మెంట్ అంటే ఒక ప్రకటన ఒక నివేదిక ఓకే వన్ కైండ్ ఆఫ్ ఇన్ఫర్మేషన్ స్టేట్మెంట్ అనమాట ఆ స్టేట్మెంట్ లాగానే ఉంటుంది అది అంటే స్టేట్మెంట్ లైక్ సెంటెన్సెస్ అనమాట ఓకే చూద్దాం మరి ఏదైనా ఉంటుందో దీంట్లో మనకి స్టేట్మెంట్ లో అఫర్మేటివ్ ఉంటుంది అఫర్మేటివ్ ఓకే అండ్ అఫర్మేటివ్ అండ్ నెగటివ్ రెండు ఉంటాయి నెగటివ్ ఓకే అఫర్మేటివ్ అండ్ నెగటివ్ టూ సెంటెన్సెస్ ఉంటాయి అనమాట మరి అఫర్మేటివ్ లో ఏముంటాయి నెగటివ్ లో ఏముంటాయి చూద్దాం మనం అఫర్మేటివ్ అంటే వాట్ ఇస్ ది మీనింగ్ ఆఫ్ అఫర్మేటివ్ అఫర్మేటివ్ మీన్స్ సకారణాత్మక నెగటివ్ అంటే ప్రతికూల ప్రతికూల అంట అఫర్మేటివ్ అంటే సకారణాత్మకమైనటువంటి ఓకే ధృవీకరించే విధానాన్ని అఫర్మేటివ్ అంటారు నెగటివ్ అంటే ప్రతికూల ఏంటి దీంట్లో అనుకూలము ప్రతికూలం దట్స్ ఆల్ అఫర్మేటివ్ నెగటివ్ ఓకే
మరి అవర్ మెట్ లో ఇట్లా ఉంటాయి, నెగటివ్ ఎట్లా ఉంటాయి, నెగటివ్ అంటే ప్రతికూల, దీంట్లో నాట్ అనేది యూజ్ చేస్తాం మనం. నెగటివ్ నేమ్ వచ్చినప్పుడు నాట్ అనేది, దీంట్లో అఫర్మేటివ్ మీన్స్ పాజిటివ్ సెంటెన్స్, ఇది పాజిటివ్ సెంటెన్స్ లాగా ఉంటుంది. అఫర్మేటివ్ నథింగ్ బట్ పాజిటివ్ సెంటెన్స్. ఓకే, దిస్ ఇస్ ద నెగటివ్ సెంటెన్స్. ఓకే, ఇది అనుకూలంగా ఉంటుంది, ప్రతికూలంగా ఉంటుంది అనమాట. ఓకే, అది చూద్దాం మరొకసారి మనం అఫర్మేటివ్ లో. మరి అఫర్మేటివ్ ఏముంటుంది, హైదరాబాద్ ఇస్ ఏ అన్సెన్సిటివ్. సపోజ్ హైదరాబాద్ ఈజ్ ఏ అన్సెన్స్ సిటీ ఉంది. ఓకే, మరి నెక్స్ట్ నెగటివ్ ఏం వస్తుంది, నెగటివ్ ఖమ్మం ఇస్ ఏ ఖమ్మం, ఖమ్మం ఇస్ ఏ ఇస్ నాట్ ఏ అన్సెన్స్ సిటీ, అంతే కదా. హైదరాబాద్ ఈజ్ ఏ అన్సెన్స్ సిటీ, ఇది తెలుసు, ఇది రైట్. అంటే విధంగా అఫర్మేటివ్ అనేది పాజిటివ్ గా ఉంటుంది, అదే అంటే ఒక రైట్ డైరెక్షన్, రైట్ ఇండికేషన్ సూచిస్తుంది అనమాట. రైట్ ఇండికేషన్ ఇట్స్ గీత, రైట్ ఇండికేషన్, రైట్ ఇండికేషన్ ఇట్స్ నెగటివ్ ఇండికేషన్. ఓకే, ఇది నెగటివ్ సూచిస్తుంది, ఇది కరెక్ట్, ఇట్స్ ట్రూలీ, ఇట్స్ ప్రాపర్లీ. ఓకే, ఇట్ ఇండికేట్స్ ద ప్రాపర్ మ్యానర్, రైట్, దట్ ఈస్ ద అఫర్మేటివ్ సెంటెన్స్, అఫర్మేటివ్ సెంటెన్స్ అండ్ నెగటివ్ సెంటెన్స్. మరి అఫర్మేటివ్ సెంటెన్స్ లో ప్రత్యేకంగా దాంట్లో కరెక్ట్ గా ఉన్నట్లయితే, ట్రూలీ మన నేచర్ అది కరెక్ట్ ఉందని చెప్పేది మాత్రమే అఫర్మేటివ్ సెంటెన్స్ అంటారు. అది నెగటివ్ అంటే అది కరెక్ట్ కాదు, ఇది తప్పు అని చెప్పి చెప్పేది నెగటివ్ సెంటెన్స్ అనమాట. సో హైదరాబాద్ ఇస్ ఏ అన్సెన్సిటివ్, ఖమ్మం ఇస్ నాట్ ఏ అన్సెన్సిటివ్. ఓకే, అండ్ సెకండ్ వన్ తీసుకుందాం మనము, ఇంగ్లీష్. ఇంగ్లీష్ ఇస్ ఏ ఇంగ్లీష్ ఇస్ ఏ ఇంట్రెస్టింగ్ ఇంట్రెస్టింగ్ లాంగ్వేజ్. ఇంగ్లీష్ ఇస్ అన్ ఇంట్రెస్టింగ్ లాంగ్వేజ్. ఓకే, నెక్స్ట్ ఉర్దూ. ఉర్దూ ఇస్ నాట్ ఏ డిఫికల్ట్ లాంగ్వేజ్. ఉర్దూ ఇస్ నాట్ ఏ డిఫికల్ట్ లాంగ్వేజ్. డిఫికల్ట్ డిఫికల్ట్ లాంగ్వేజ్ ఓకే. ఇది అనమాట. సో ఇంగ్లీష్ ఇస్ అన్ ఇంట్రెస్టింగ్ లాంగ్వేజ్, చాలా ఇంట్రెస్టింగ్, చాలా మనకు తెలుసు. ఓకే, ఎనిమిద అందరికి తెలుసు ఈ విషయం. ఇంగ్లీష్ ఇస్ అన్ ఇంట్రెస్టింగ్ లాంగ్వేజ్ అండ్ ఉర్దూ ఇస్ నాట్ ఏ డిఫికల్ట్ లాంగ్వేజ్. నాట్ ఏ, నాట్ కాదు, ఉర్దూ అనేది అది డిఫికల్ట్ లాంగ్వేజ్ అనేది కానే కాదు అని చెప్పి చెప్తుంది అనమాట. ఓకే, రైట్. సో కాదు చెప్తుంది, మనం ఒకసారి అవునన్నా అని కాదు అనుకోవచ్చు, కాదు అనుకున్నా అని అవును అనుకోవచ్చు అనేది చెప్పేది కాదు అని చెప్పేది, ఇది కాదు, ఇది రాదు, ఇది తప్పు అని చెప్పేది ఇట్స్ నాట్ ఇండికేటింగ్. వి ఆర్ ఇండికేట్స్ వాట్ ఈస్ పర్టికులర్ సెంటెన్స్, దట్ ఈస్ ద నాట్, పర్టికులర్ వర్డ్ నాట్, నాట్, నాట్ అనే దాంట్లో మనము ఈ నెగటివ్ సెంటెన్స్ ని సూచిస్తాం. ఓకే, చూడండి, ఉర్దూ ఇస్ ఏ ఉర్దూ ఇస్ నాట్ ఏ డిఫికల్ట్ లాంగ్వేజ్. ఓకే, నెక్స్ట్ తర్వాత చూద్దాం మనము ఏంటంటే, సానియా మిర్జా ఈజ్ ఏ టెన్నిస్ ప్లేయర్. ఓకే, ఆ రైట్, సానియా మిర్జా ఈజ్ ఏ టెన్నిస్ ప్లేయర్. సచిన్ ఈజ్ నాట్ ఏ హాకీ ప్లేయర్. ఓకే, సచిన్ ఈజ్ నాట్ ఏ హాకీ ప్లేయర్ అన్నాడు. మరి కావునా సచిన్ హాకీ ప్లేయరా? కావు, సచిన్ క్రికెట్ ప్లేయర్, సచిన్ క్రికెట్ ప్లేయర్ అనమాట. సో ఈ విధంగా సానియా మిర్జా ఈజ్ ఏ టెన్నిస్ ప్లేయర్. ఓకే, ఈ విధంగా మనకు త్రీ కైండ్స్ ఆఫ్ సెంటెన్సెస్ ఉంటాయి. త్రీ కైండ్స్ ఆఫ్ సెంటెన్సెస్ అంటే మూడు, అంటే సారీ, ఈ మూడు రకాల సెంటెన్సెస్ ఉంటాయి.
అంటే మూడు కావచ్చు ఇంకో తీసుకోవచ్చు మోర్ దెన్ త్రీ అండ్ సో మెనీ ఆఫ్ దెమ్ మనం కూడా కూడా కలిసిన ఎన్నో ఉంటాయి ఇట్లాంటి చూపించు మనకు ఓకే కాకపోతే త్రీ క్రాస్ చూపించాను అంతే ఓకే అండ్ అఫార్మేటివ్ నెగటివ్ ఎట్లా ఉంటుందంటే ఇది ఏంటంటే మనం క్రాస్ పడి జరుగుతుంది అనమాట ఫస్ట్ చూద్దాం హైదరాబాద్ ఈజ్ ఏ అన్సెన్ సిటీ హైదరాబాద్ ఈజ్ ఏ అన్సెన్ సిటీ అండ్ ట్రెడిషనల్ సిటీ రైట్ రైట్ అండ్ ఖమ్మం ఈజ్ నాట్ ఏ ఇక్కడ చూడండి నాట్ వచ్చింది నాట్ అనేది వచ్చిందంటే అది నెగటివ్ సెంటెన్స్ నాట్ ఈజ్ ఇండికేట్స్ టు దిస్ పర్టికులర్ నెగటివ్ రైట్ నాట్ ఈజ్ ఇండికేట్స్ టు దిస్ పర్టికులర్ నెగటివ్ రైట్ అండ్ ఉర్దూ ఈజ్ నాట్ ఏ డిఫికల్ట్ లాంగ్వేజ్ ఉర్దూ ఈజ్ నాట్ ఏ డిఫికల్ట్ లాంగ్వేజ్ ఓకే ఇది ఇంగ్లీష్ ఈజ్ ఎ ఇంట్రెస్టింగ్ లాంగ్వేజ్ ఈజ్ ఆన్ ఇంట్రెస్టింగ్ లాంగ్వేజ్ అని చెప్పారు ఓకే ఈ విధంగా నాట్ నాట్ అని మనం మెన్షన్ చేసాం ఓకే ఇక్కడ సానియా మిర్జా ఈజ్ ఎ టెన్నిస్ ప్లేయర్ ఎస్ దిస్ ఇస్ ప్రాబబ్లీ ఇది కరెక్ట్ కరెక్ట్ సచిన్ ఈజ్ నాట్ ఏ హాకీ ప్లేయర్ మరి సచిన్ హాకీ ఆడతాడా సచిన్ ఈజ్ నాట్ ఏ హాకీ ప్లేయర్ మరి ఏ ప్లేయర్ సచిన్ ఈజ్ ఏ క్రికెట్ ప్లేయర్ సచిన్ ఈజ్ ఏ క్రికెట్ ప్లేయర్ అనమాట సో ఇట్లా మనకు ఎగ్జాంపుల్స్ లో ఎగ్జాంపుల్స్ ఉంటాయి మనకు తీసుకోవచ్చు అనమాట ఒకటి అఫర్మేటివ్ ఎట్లా ఉంటుంది నెగటివ్ ఎట్లా ఉంటుంది అని చెప్పి చెప్పుకోవచ్చు అది ఓన్లీ స్టేట్మెంట్ వైజ్ మనకు స్టేట్మెంట్ ఎట్లా ఉంటుంది ఒక ప్రకటన దిస్ ఇస్ వన్ ఒక నివేదిక ఒక ప్రకటన ఇన్ఫర్మేషన్ ఓకే ఇది హైదరాబాద్ గురించి ఒక స్టేట్మెంట్ ఓకే అది అవును లేదా కాదు అంటే హైదరాబాద్ గురించి లేకపోతే ఇంగ్లీష్ గురించి అది అవును లేదా కాదు ఓకే సానియా మిర్జా ఇస్ ఎ టెన్నిస్ ప్లేయర్ ఎస్ సచిన్ ఇస్ నాట్ ఏ హాకీ ప్లేయర్ సచిన్ ఇస్ నాట్ ఏ హాకీ ప్లేయర్ హాకీ ప్లేయర్ కాదు మరి ప్లేయర్ క్రికెట్ ప్లేయర్ అనమాట ఇవి స్టేట్మెంట్ టైమ్స్ ఆఫ్ సెంటెన్స్ అనమాట ఏమంట స్టేట్మెంట్స్ స్టేట్మెంట్ వైస్ సెంటెన్సెస్ స్టేట్మెంట్ వైస్ సెంటెన్సెస్ ఓకే నా చూద్దాం మరి మరి ఈ స్టేట్మెంట్ వైస్ సెంటెన్సెస్ లో కొన్ని జంపుల్డ్ వర్డ్స్ ఉంటాయి ఓకే ఏముంటాయి జంపుల్డ్ వర్డ్స్ మరి ఆ జంపుల్డ్ వర్డ్స్ ఎట్లా ఉంటాయి మనం ఎట్లా రాయాలి అనేది ఒకసారి చూద్దాం ఇక్కడ ఓకే జంపుల్డ్ వర్డ్స్ కొన్ని రకాల ఎగ్జాంపుల్స్ మనం తీసుకుంటాం సో ఇక్కడ చూడండి ఎక్సర్సైజ్ ఎక్సర్సైజ్ మనం ఇప్పుడు చూద్దాం ఫ్రేమ్ మీనింగ్ ఫ్రేమ్ ఫ్రేమ్ మీనింగ్ఫుల్ మీనింగ్ఫుల్ స్టేట్మెంట్స్ ఫ్రేమ్ మీనింగ్ఫుల్ స్టేట్మెంట్స్ ఫ్రమ్ ఫ్రమ్ ద ఫాలోయింగ్ జంపుల్ వర్డ్స్ ఫ్రమ్ ద Following jumbled words. చూద్దాం మరి కొన్ని వర్డ్స్ మనం ఇక్కడ రాదాము ఫస్ట్ వన్ ఇస్ మెట్ కలెక్టర్ మెట్ కలెక్టర్ ఓకే yesterday. Yesterday, okay, the villagers, the villagers, okay, idu okay, mare next to the second one, idu da, ikkada raayali madhyane, idu oka jumping word anamata, mare ee jumping word manam ee vidhanga raayali, chudandi, met undi, collector undi, collector, yesterday, the village, the, ఇది జంపుల్డ్ వర్డ్ ఓకే మరి దీన్ని ఏ విధంగా రాయాలి దీని మనం జంపుల్డ్ వర్డ్స్ ఉన్నాయి కదా అక్కడ కొన్ని అంటే ఒక పదము ఉండని చోట ఉంటుంది అనమాట అంటే ద ఆర్ నాట్ ద సేమ్ ప్లేస్ ఫర్ ద ఇన్ ద సెంటెన్స్ ఓకే అంటే ఆ వర్డ్స్ అనేవి కలగల్స్ లేవు అంటే అక్కడ ఇక్కడ ఇక్కడ ఎక్కడ ఉన్నాయి అనమాట దాన్ని తీసుకొచ్చి మనము ఒక ఫార్మేషన్ గా చేయాలి ఒక ఫార్మేషన్ గా మనం దాన్ని చేయాలన్నమాట గ్యాదర్ దీస్ వర్డ్స్ okay we will gather these words write a proper sentence okay manamu ee words nanni kuda gather chesi ante sekarinchi accumulated the words are accumulated by our and write the proper sentence manamu ee sentence nanni ee oka words nanni kuda gather cheyalam etla cheyalo chudandi sir mari the villagers
the villagers met. Okay, chudandi ikkada the villagers met the collector. Ikkada da ikkada vastunnama ida idu. Okay, met the villagers first vastundi. The villagers met kalisaru. Evani kalisaru met the collector ikkada yesterday. Okay, idi proper sentence chudandi. First met vachindi tarvata collector vachindi tarvata yesterday and after the villagers then the is the ippudu first em iskovali the villagers idi vachindi first one met two. Okay, third one the collector the is 1 2 1 2 3 the collector 4. Okay, and yesterday 5. Chudandi first day the villager, second met, third the, fourth collector, fifth yesterday. The villagers met the collector yesterday. Ante gramasthulu collector garini ninna kaladam jarigindi. Yesterday ante ninna gramasthulu collector garini ninna kaladam jarigindi anedi proper sentence. Dinni ardham manam akkada akkada jumbled words ni sekarinchi ఆ జంబుల్డ్ వర్డ్స్ ని ఒక సరైన వర్స క్రమంలో రాయడం జరిగింది అన్నమాట. దీని ఏమంటారు అంటే దిస్ ఇస్ ద ప్రాపర్ సెంటెన్స్. దీన్ని మనము స్టేట్మెంట్ బై సెంటెన్స్ అంటాం. ఏమంట స్టేట్మెంట్ బై సెంటెన్స్? ఇది స్టేట్మెంట్. దీన్ని మనము ఫ్రేమ్ మీనింగ్ఫుల్ స్టేట్మెంట్ ఫ్రేమ్ మీనింగ్ఫుల్ స్టేట్మెంట్స్ ఫ్రమ్ ద ఫాలోయింగ్ జంబుల్డ్ వర్డ్స్. అంటే ఈ జంబుల్డ్ వర్డ్స్ ని మనము ఒక సరైన మార్గంలో ఒక సరైన ఒక దారిలో సరైన వర్ష క్రమంలో రాస్తే మనకి అప్పుడు ఒక మీనింగ్ఫుల్ స్టేట్మెంట్ అనేది కనిపిస్తుంది అని అర్థం. ఓకే, అప్పుడు మనకు ఒక ఫ్రేమ్ ఒక ఒక పర్టికులర్ ఒక ప్రాపర్ మీనింగ్ఫుల్ సెంటెన్స్ అనేది మనకు ఒక మీనింగ్ఫుల్ సెంటెన్స్ ఒక మీనింగ్ఫుల్ స్టేట్మెంట్ అనేది కనిపిస్తుంది. వీఆర్ ఏబుల్ టు సీ ద ప్రాపర్ మీనింగ్ఫుల్ స్టేట్మెంట్. ఓకే, యూ వుడ్ లైక్ టు సీ ద ప్రాపర్ మీనింగ్ఫుల్ సెంటెన్స్. ఓకే, వైల్ యూ ఆర్ టేకింగ్ దిస్ పర్టికులర్ జంబుల్ వర్డ్స్ అండ్ రైట్ ద ప్రాపర్ సెంటెన్స్. ఓకే, after you will see the proper statement of sentence. Okay, sir, then we'll go next to an example chuta varla manu were very the audience okay the audience attentive during the program. So ఇది మరి ఇది జంబుల్డ్ వర్డ్. ఓకే, మరి జంబుల్డ్ వర్డ్ ని ఏ విధంగా మనం సెట్ చేస్తాం చూడండి. ఏంటి ఇట్లా చేసినట్టు కూడా ఒకసారి కమాన్ ద ఆడియన్స్ వర్. ఇది ఫస్ట్ వస్తుంది. ఫస్ట్ ద ఆడియన్స్ వర్ okay very attentive, very third fourth attentive. Okay, during the program right were very attentive. So the audience attentive. Okay, entha manaku during the program ante vastundi. Idi fifth one vastundi. Chudandi first enti idi the audience. The audience were very attentive during the program. Okay, audience ne vallu evaru attentive attentive during the program ki audience attentive ayyaru anantha attentive attentive. Okay, our program ki attentive avasaram annamata. The audience first were very
the audience attentive during the program. So this